We want justice. నశించాలే ఆర్టిఫికెట్లో గెస్ట్ ఫ్యాకల్టీ అసోసియేషన్ ఆధ్వర్యంలో జరుగుతున్న ధర్నాను విజయవంతం చేయాలంటూ కోరుతూ ఈరోజు మహాధర్నా కోసం వెళ్ళడం అనేది జరుగుతుంది. 7వ తారీఖు 8వ తారీఖు మహాధర్నా అనేది నూజివీడు క్యాంపస్ జరగడం జరుగుతుంది. ఈ యొక్క జరుగుతున్నటువంటి మహాధర్నాకి అందరూ కూడా 4 క్యాంపస్ శ్రీకాకుళం, నూజివీడు, ఆర్కే వ్యాలీ, ఒంగోలులోని 4 నుండి కాంట్రాక్టర్ డిస్పాచ్ అనేది వాళ్ళందరం కూడా రేపు మహాధర్నా అనేది చేపట్టడం జరుగుతుంది. ఈ యొక్క ధర్నాలో జయప్రదం చేయాలంటూ 4 క్యాంపస్లో ఉన్నటువంటి గెస్ట్ ఫ్యాకల్టీ అనేది పిలుపునివ్వడం జరుగుతుంది. ఈ మహాధర్నా అనేది ఎన్ని రోజులు చేస్తామనేది ఇంకా మేము అనుకోలేదు. సాధ్యమైనంత వరకు మేము అమ్మార నిరాహార దీక్ష చేయడానికి వెళ్తాము. అప్పటికైనా మా ఇల్లు దయవంచి గవర్నమెంట్ కిందకు వస్తుందని మేము అనుకుంటున్నాము. దీని తరఫున కాంట్రాక్టర్ టీచింగ్ ఫ్యాకల్టీ తరఫున మేము ఉద్యమించడం జరుగుతుంది. We want Justice. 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 We want Justice.